เวลาได้โชคลาภไปแล้วเนาะค่ะพี่น้อง ก็อย่าเงียบอยู่คือบักหอยตกน้ำหลายเนาะค่ะพี่น้อง บางคนรับปากข้อยไว้ว่าถ้าได้โชคลาภไปแล้วจะร่วมทำบุญ ก็เฮ็ดกันแน่เนาะค่ะพี่น้อง เฮ็ดบุญมันบ่ตายดอกพี่น้อง นอนอยู่เฮือน นอนอยู่ซื่อ บ่ทำมาหากิน บ่สร้างบุญบารมีนั่นล่ะ มันสิอดตาย ข้อยบอกไว้เลยเนาะค่ะพี่น้อง เดี๋ยวจะมาเขียนแนวทางขนมไทยเนาะค่ะ ประจำวันที่ 2 มกราให้เนาะค่ะพี่น้อง ผู้ใดที่จะไปตำลาวข้ามฝั่งโขงมื้อนี้ก็ขอให้มีโชคมีลาภร่ำรวยเบิดสู่ผู้สู่คนเนาะค่ะพี่น้อง มื้อนี้จะมาบอกเส้นทางบุญเนาะค่ะพี่น้อง เส้นทางบุญของเราจะเดินทางไปวัดเขาโบสถ์ เพื่อที่จะสวดมนต์พลิกชีวิตเนาะค่ะ สวดมนต์พลิกชีวิตในโบสถ์มหาอุด สวดมนต์เพื่อหยังว่าติพี่น้อง สวดมนต์แล้วก็อุทิศส่วนบุญส่วนกุศล แล้วก็ทำบุญให้องค์เทพเทวาสิ่งศักดิ์สิทธิ์ แม่นางไม้แม่นางตะเคียน ท่านปู่พญานาคราช แม่ย่าพญานาคราช ที่เพิ่นคอยช่วยเหลือเฮาในเรื่องโชคลาภ สาธุ เบิดทุกๆดวงจิตนั่นล่ะ ที่คอยช่วยเหลือเฮาในเรื่องโชคลาภ เฮาก็ต้องทำบุญสร้างบารมีให้เพิ่น บ่แม่นว่าได้โชคลาภไปแล้วเงียบอยู่คือบักหอยตกน้ำ บุญก็บ่เฮ็ดบ่สร้างให้เพิ่น ถึงคนปกติจะแนมบ่เห็นในบุญบารมีที่เฮาสร้างเฮาเฮ็ดเนาะค่ะพี่น้อง แต่องค์เทพเทวาสิ่งศักดิ์สิทธิ์ตามสถานที่ต่างๆที่เฮาได้ไปทำบุญสร้างบารมีเพิ่นแนมเห็นเนาะค่ะพี่น้อง บ่ต้องน้อยใจเนาะค่ะ ผู้ใดที่ทำบุญสร้างบารมีแล้ว มันยังบ่เกิดผลกับชีวิตเนาะค่ะพี่น้อง บ่ต้องน้อยใจเนาะค่ะพี่น้อง ขยันทำบุญสร้างบารมี สะสมแต้มบุญไปเรื่อยๆค่ะ ในช่วงที่เฮาทำบุญสร้างบารมี กว่าสิฮอดมื้อหวยออก เฮาก็ได้แต้มบุญสูงเนาะค่ะ ข้อยเชื่อว่าเทวดาสิ่งศักดิ์สิทธิ์เพิ่นแนมเห็น ข้อยทำบุญคุมื้อนี้สะสมแต้มบุญไว้เพื่อหยัง เพื่อที่จะแลกเป็นตัวเลขโชคลาภ เพื่อที่จะแลกเงินเทวดา มาสร้างบุญสร้างบารมีร่วมเพิ่นเนาะค่ะพี่น้อง ขอโทษขออภัยเด้อพี่น้อง ป่วยอยู่เนาะค่ะพี่น้อง เดี๋ยวขอแจ้งไปเลยเนาะค่ะ ผ่านคลิปนี้ไปเลยเนาะค่ะ ให้แนวทางขนมไทย ประจำวันที่ 2 มกราที่จะถึงนี้ จะเป็นงวดสุดท้าย แล้วก็จะพักเดินสายทำบุญก่อนเนาะค่ะพี่น้อง จะพักเดินสายทำบุญก่อน เดี๋ยวจะกลับมาให้อีกครั้งเนาะค่ะพี่น้อง ประมาณนั้นล่ะ ยังเจ็บคออยู่พี่น้อง ยังป่วยอยู่ ก็เลยสิพักทำบุญ ขออภัยเด้อพี่น้อง ถ้าเว้าหยังบ่เข้าหูก็ดีค่ะ สวัสดีค่ะพี่น้อง กะแล้วแต่เจี๊ยบเบิดสู่ผู้สู่คนเนาะค่ะพี่น้อง ก่อนอื่นกะขออนุโมทนาสาธุในทุกๆบุญที่ได้เดินทางไปเฮ็ดมา ที่เกิดเป็นผลบุญแล้ว ขอให้ไปหนุนดวงไปโชคไปลาภให้พี่น้องเบิดสู่ผู้สู่คนค่ะ รวมถึงบุญมื้อเช้าเนาะค่ะ มื้อเช้ากะไปทำบุญตักบาตรมา แล้วกะถวายน้ำปัจจัยตามกำลังเนาะค่ะพี่น้อง กะอนุโมทนาสาธุค่ะ สาธุ เฮงๆรวยๆค่ะ ผู้ใดที่จะไปตำลาวข้ามฝั่งโขงก็ขอให้มีโชคมีลาภเด้อค่ะพี่น้อง เดี๋ยวจะเขียนแนวทางรัฐบาลให้เนาะค่ะ ก่อนที่จะไปทำบุญ มื้อนี้บอกเส้นทางบุญเนาะค่ะ มื้อนี้จะเดินทางไปทำบุญเนาะค่ะ สวดมนต์อยู่โบสถ์มหาอุดเนาะค่ะ สวดมนต์พลิกชีวิต แล้วก็อธิษฐานจิตให้พี่น้องที่เพิ่นร่วมทำบุญสร้างบารมีถวายผ้าไตรมาในการไหว้วันที่ 2 มกรานี้ เพิ่นก็ร่วมถวายผ้าไตรมา แล้วก็ซื้อของไหว้เนาะค่ะ ก็เลยสิไปอธิษฐานจิตให้ แล้วก็สวดมนต์แผ่เมตตาเนาะค่ะ ในการสวดมนต์ครั้งนี้ก็จะเป็นการสวดมนต์แผ่เมตตาอุทิศส่วนบุญส่วนกุศลให้องค์เทพเทวาสิ่งศักดิ์สิทธิ์ที่เพิ่นคอยช่วยเหลือเฮาในเรื่องโชคลาภในเรื่องต่างๆเนาะค่ะพี่น้อง สวดมนต์พลิกชีวิตขอขมากรรมเนาะค่ะ มื้อนี้ก็จะประมาณนั้นเนาะค่ะ ก็จะไปสวดอยู่โบสถ์มหาอุดเช่นเก่าเช่นเดิมเนาะค่ะ วัดโบสถ์เนาะค่ะ อำเภอเมืองระยอง จังหวัดระยอง แล้วก็สิไปทำบุญถวายกระเบื้องมุงหลังคาโบสถ์ตามกำลังเนาะค่ะ อยู่วัดพระใหญ่ ตอนนี้พระใหญ่เพิ่นกำลังทาสี เดี๋ยวจะถ่ายเป็นคลิปวิดีโอมาให้เบิ่งเนาะค่ะ น่าจะลงคลิปช่วงเย็นๆเนาะค่ะ เพราะว่าเดินสายทำบุญบ่มีเวลาว่างถ่ายคลิปเนาะค่ะ มาแจ้งเส้นทางบุญ โอ้ย เว้าติดเว้าขัด เดี๋ยวเด้อ เขียนแนวทางให้พี่น้อง ก็ประมาณนั้นล่ะ มื้อวานบ่ได้ไปไสดอกพี่น้องเอ้ย งานกีฬาสีลูกหยุดมื้อวาน งดไปวัดหนึ่งมื้อเนาะค่ะพี่น้อง เดินทางไปหลายที่แฮงเนาะค่ะพี่น้อง แต่บ่มีเวลาตัดคลิปแค่นั้นล่ะ เพราะว่ามันไปเรื่อยๆ คือรถขายโอ่งเนาะ เดี๋ยวเขียนแนวทางให้ ขนมไทยเนาะค่ะ ขนมไทย 2 มกราเนาะค่ะพี่น้อง อยากให้ถืกเบิดซุคนแหละ แต่ถ้าบ่มีบุญมันบ่ถืกดอก ทำบุญไว้หลายๆ ถึงบอกให้ทำบุญ บางคนได้โชคลาภไปนับครั้งบ่ถ้วน บ่ร่วมทำบุญสร้างบารมีกับข้อย ข้อยก็บ่ว่า เพราะว่าข้อยให้ด้วยจิตเมตตา บางเทื่อข้อยก็งดให้เนาะค่ะ แต่ว่าหลังวันที่ 2 มกราจะงดให้ เดินสายทำบุญก่อนเนาะค่ะพี่น้อง เนื่องด้วยสุขภาพ แล้วก็หลายๆสิ่งหลายๆอย่าง เหตุผลหลายๆอย่างรวมกันเนาะค่ะพี่น้อง โทรศัพท์เป็นหยัง เดี๋ยวเด้อพี่น้อง ให้ตัวเดียวค่ะ คนซื่อเจี๊ยบแนวทางรัฐบาลจะให้ตัวเดียว ตัวสองตัวบ่หลายดอก นอกจากมันมี 9 กับ 6 แค่นั้นล่ะ ข้อยถึงสิกลับหัวให้ เคยมีล่ะ ให้แนวทางไป ให้ 9 ออก 6 นี่ แล้วผู้เจ้าก็บ่กลับหัวกัน ก็โวยวายกันบางคน ใจเย็นๆค่ะ คนเฮาต้องมีบุญบารมีมันจั่งถืกเลข ผู้ใดที่ได้โชคลาภจากหวยแบบ ได้โชคลาภ ลาภลอยจากองค์เทพเทวาสิ่งศักดิ์สิทธิ์ ถ้าเฮาได้ เงินจากเทวดามา เฮาก็ต้องทำบุญสร้างบารมีเนาะค่ะพี่น้อง อันนี้ขนมไทย แคปเด้อพี่น้อง อ่ะ 17 ค่ะ 7117 ให้แค่นี้เนาะค่ะ งวดนี้ให้ส่ำนี้ล่ะ ซื้อหยังหลายโตแท้ ซื้อหลายโตก็เปลืองตัว บางคนเพิ่นก็บ่ได้มีงบหลายเนาะ ก็เอาไปแค่ส่ำนี้ล่ะ หาทำบุญคู่มื้อละข้อย บางคนก็ถามว่ามีการงานการก็มีค่ะพี่น้อง แต่ว่าเป็นเจ้านายตัวเองก็เลยอยากไปไสก็ไปเนาะ ก็เว้าตรงๆ จั่งซี้ล่ะ บ่ได้เป็นลูกน้องไผ บางคนก็ว่าเอาเวลาใดไปเฮ็ดงาน เอาเวลาใดจั่งซั้นจั่งซี้ ว่าข้อยก็มีเวลาของข้อยล่ะ อย่ายากนำข้อยเถาะ บางคนมันก็เกินไปเนาะ ถามสะหลอดแสะแหล่ สิสะหลอดแสะแหล่หยัง ข้อยบ่ค่อยมีเวลาว่างดอก ลำพังเวลานอนข้อยยังบ่มีเลย คนซื่อเจี๊ยบเนาะค่ะ ถ้าผู้ใดติดตามชีวิตข้อยอีหลีนี่ ข้อยเว้าตรงๆ โลดพี่น้อง ข้อยเฮ็ดงานมันก็ได้หลายอยู่เงิน แต่ก็บ่ได้หลายส่ำเงินจากโชคลาภ จากเทวดา จากท่านปู่พญานาค สิ่งศักดิ์สิทธิ์ แม่นางไม้ แม่นางตะเคียนเพิ่นให้ข้อย สาธุ ไปไสก็บ่ตาย โดยเฉพาะวัดโบสถ์นี่ ไปยามใดได้โชคลาภยามนั้น ขึ้นว่าสิหยิบบ่แค่นั้น เนื่องด้วยมันป่วยดู๋พี่น้อง ก็เลยให้วันที่ 2 มกรานี่เป็นงวดสุดท้าย แล้วก็สิพักเดินสายทำบุญ แล้วจั่งสิมาให้โชคลาภอีก บ่แม่นว่าหยุดไปเลยเนาะค่ะ แค่ขอเวลาพักเดินสายทำบุญสร้างบารมีให้เจ้าของก่อนเนาะค่ะพี่น้อง ช่วงที่ข้อยเดินสายทำบุญนี่ล่ะ ข้อยสมควรแบบ จั่งใดนี่นะ ข้อยสิฮู้ว่าสมควรซ่อยผู้ใด บ่สมควรซ่อยผู้ใด เพราะว่าบุญฮอดกันมันก็ได้เนาะค่ะ บุญบ่ฮอดกันมันก็บ่ได้เนาะค่ะพี่น้อง ประมาณนั้นล่ะ เฮ้ย จักสิว่าจั่งใด โชคลาภก็อยากให้เบิดซุคนแหละ แต่ก็โปรดเข้าใจเนาะค่ะ มันอยู่ที่บุญ บุญอีหลี พาเฮ็ดบุญก็เฮ็ดแน่เนาะค่ะพี่น้อง บ่แม่นว่านอนฮอดมื้อมันแล้วก็ถามมาเอาตัวเลข ถืกเลขแล้วก็หายต๋อม บ่แม่นบักหอยตกน้ำ